สบายดีพี่น้องหมดสุขุสุคน อดน้อยอดใหญ่ออกงานเด้อพี่น้องเด้อ สบายดีจ้า อดน้อยอดใหญ่ออกงาน ข่อยมีสังคมหมู่เนาะ เออ อันโดนๆเถื่อเนาะ กะคนนั้นเฮือนใกล้เฮือนเคียงนี่แหละพี่น้องเอ้ย มากะเฮือนสาวสุก เฮือนบ่อนคนมักแวะซื้อน้ำปั่นเลยๆแหละพี่น้องเอ้ย สาวน้อยนะเอิ้นใส่นะเตี้ยวเพิ่นมานำหลังนี่พี่น้องเด้อ คนแขกคนหลายๆเด้อพี่น้องเด้อ เนาะ มื้อขึ้นเฮือนเฮายังบ่หลายปานนี้ครับ เขาคนพื้นที่อยู่ เนาะ เฮาพัดยังบ่ทันได้ฮู้เนาะ ย้ายมาตั้งใหม่ หลายอยู่แล้วพี่น้องคน จักหลาย ข้างหลังอยู่ในโม่บุญ กับข้าวกับน้ำเพิ่นจัดให้ก็มีนี่นะพี่น้อง ข้าวปุ้น น้ำสลัด ก็เล็กจักหน่อยแล้วก็สองอนสิออกไปแล้วพี่น้อง ก็สิออกไปหาเลาะสระหัว ไปอยู่บ่คือหนาว เนาะ หนาวนี่นะ ไปนะ ออกแต่นี่ก็เมือบ่ไปกัน อื่นเนี่ยไปซะ หนาว เออ นับ เดี๋ยว นับเสียง โชคดี อ๋อ เหลือสองคนแล้ว โชคดีตอนนั้นแม่น้อยมานำหลังเนี่ย เขาก็จัดใส่บ่ได้มาอุ่น จัดใส่นำหลัง บ่าวเต้ก็เอาลูกอยู่เฮือนนะพี่น้องเด้อ ซนๆ เขาเมือหมดเลยพี่น้อง ยังแต่ซอยน้องโตนี่ค่ะ พี่น้องมาสาวน้อยก็ตามมาเลย แซ่บบ่ ยังบ่ได้ซิมเบิ่ง เป็นแต่เอื้อยยำสลัด โอ้ย หนาวอะ หนาวเลยพี่น้องเด้อ หนาว ยาวจัง กินน้ำใสเนาะ รถจอดเต็ม น้ำสลัด อายคนเนาะ คนปกติสิกินแบบกินไวๆ อันนี้มันหลายคนเนาะเนาะ ผู้นั้นก็แนม ผู้นี้ก็แนม คือว่า น้ำสลัดแซ่บเนาะ ไม่เข้าหรอก เด็กเสิร์ฟ หลายๆ น้ำจ่อยเลยเดี๋ยวนี้ แต่ก่อนเราเอาพวกกัน น้ำโซโซ บ่ได้นัดกันเด้อพี่น้อง อันนี้ก็สีชมพู นี่ก็สีชมพู อ้าว มาฮอด เอา ตัวเท่ามนต์พวกน้องว่าสีชมพูคือกัน ซื้อบ่ได้ใส่จักเทื่อ เขามีแต่ใส่เสื้อผ้าเก่าๆ เก่าคือกัน เอ้ย ก็ซื้อทิ้งไปนำตู้ บ่ได้ใส่อยู่โอกาส ขึ้นเฮือนนี่หลาย แม่นบ่ โอ้โห พวกหลายเนาะ แม่น เห็ดซองนี่ส่ำสิเอาได้คืนนะ คนหลายแบบนี้ แม่นบ่โอ้ย แต่เฮามันบ่ได้คืน นำเขาบ่ได้ฮู้ขาย บ่มักสุงสิงกับคนอีกต่างหาก คันว่าเพิ่นกิน กินแต่ซุมเฮาเหล้าเบียร์เนาะ สังคม เข้าสังคมหลายก็เบิดเงินหลาย มันบ่มีเลยแบบงานแนวนี้นะ งานมีเวียกมีงานก็บ่มีคนมาเนาะ โตบ่มีสังคมนำหมู่เด้ เฮ็ดอันนี้มันก็บ่ได้เปลืองหลาย ขึ้นเฮือนมันเปลืองน้ำเหล้าน้ำเบียร์หลาย ขึ้นเฮือนแบบมันเปลืองเด้อ สลัดกับข้าวปุ้นเนาะ มีเบิดหลายอยู่ มันหวาน หลายดอก เนื้ออร่อย น้ำสลัดแซ่บ ปรุงข้าวปุ้นน้ำบัดน้ำอันนี้น้ำใสอีกเนาะ มันแม่นข้าวปุ้นน้ำปลานิล ปลาดุก เอื้อยสาวสุก มันยังจ่อย เอาหุ่นดีเลย เคยออกงานอยู่แล้ว เคยออกงานแบบนี้อะ เคยออกงานมีแต่ไปกับแม่เฮาอะ เคยแบบมาแบบออกโตแบบนี้จักเทื่อ โอเคพี่น้องเอ้ย จบละ ถึงเวลาอำลาพาจากแล้ว ไปก่อนพี่น้อง สบายดีพี่น้อง